One is personal prophecy. Vyaktigata pravachanam. Peter was saying that I will die for you, Lord. Oh, prabhu ni kosam chani potanu annadu Petru. Even if they crucify me, I will be crucified for you. Oh, nanu vananu silivestane ni kosam silivevabadtanu annadu. You know what Jesus said to Peter? Kani Yesu Petru tho emannadu telusa? Before the rooster crows, you will deny me 3 times. Aa meru kodu kuyyaku munde nanu 3 saarlu nannu erugunu nenu cheptavu annadu. What is this? Identidi? It is a personal prophecy. Vyaktigata pravachanam. So exactly it happened. ఆ విధంగానే కది జరిగింది. The same night Peter denied Jesus for 3 times. అదే రోజు రాత్రి ఇది 3 సార్లు యేసుని ఎరుగనని 3 సార్లు ఆ బొంకాడు. What is personal prophecy? వ్యక్తిగత ప్రవచనం అంటే ఏంటి? Prophecy that comes to you personally is called personal prophecy. ఒక ప్రవచనం నీకు వ్యక్తిగతంగా నీ దగ్గరికి వస్తే అది వ్యక్తిగత ప్రవచనం అవుతుంది. There is a corporate prophecy. అది corporate prophecy. Corporate prophecy und prophecy undi. It is related to nations and churches and many people. Adi chaala mandiki gaani sanghaniki gaani deshaniki gaani vastundi. But there is a personal prophecy. Aa vyaktigata pravachanam kuda undandi unnadi. God will speak to you personally. Devudu vyaktigatanga kuda maatladagaladu. This is called personal prophecy. Deeni vyaktigata pravachanam antamo. Please turn your bible to 1st Peter chapter 1 verse 18. Okta Petru okta adhyayam 18th vachanam. Paul is saying here. Paul ee vidhanga cheptunadu. This charge I commit unto thee, my child Timothy, according to the prophecies which led away to thee, that by them that you may war the good warfare. నా కుమారుడైన తిమోతి, నీ విశ్వాసమును మంచి మనసాక్షి గలవాడవై నిన్ను గూర్చి ముందుగా చెప్పబడిన ప్రవచనంలో చొప్పున ఈ మంచి పోరాటము పోరాడవలనని వాటిని బట్టి నీకు ఆజ్ఞను నీకు అప్పగించుచున్నాను. వాట్ పౌల్ ఇస్ సేయింగ్ హియర్? ఇక్కడ పౌల్ ఏమంటున్నాడు? తిమోతి రిసీవ్డ్ పర్సనల్ ప్రొఫెసీ ఫ్రమ్ మీ. అంటే తిమోతి నా నుంచి నీకు వ్యక్తిగత ప్రవచనం వచ్చింది. సో బిలీవ్ ద పర్సనల్ ప్రొఫెసీ. ఆ వ్యక్తిగత ప్రవచనాన్ని నమ్ము. అండ్ అకార్డింగ్లీ డూ యువర్ స్పిరిచువల్ వార్ఫేర్. దాని బట్టి ఆత్మీయ పోరాటం చెయ్యి. When you receive personal prophecy, God will give you direction to you. ఎప్పుడైతే వ్యక్తిగత ప్రవచనం పొందుకుంటావో దేవుడు నీ గమ్యం ఏంటి తెలియజేస్తాడు. God will tell you what to do and what not to do. ఏమి చేయాలో ఏమి చేయొద్దో దేవుడు చెప్తాడు. God will tell you whom to marry, whom not to marry. ఎవరిని వివాహం చేసుకోవాలో వద్దో చెప్తాడు. God will reveal his plan to you. ఆయన చిత్తం ఏంటో నీకు తెలియజేస్తాడు. He will tell you where to go and where not to go. ఎక్కడికి వెళ్ళాలో ఎక్కడికి వద్దో అని చెప్తాడు. That is why you must believe in personal prophecy. అందుకని వ్యక్తిగత ప్రవచనాన్ని మీరు నమ్మాలి. It reveals matters about your life. అది నీ జీవితం గురించి తెలియజేస్తుంది. Sometimes it will tell you of things happened in the past. గతంలో జరిగిన వాటిని గురించి కూడా తెలియజేస్తుంది. It will tell you of things what are happening right now in your life. ఇప్పుడు నీ జీవితంలో ఏం జరుగుతుందో తెలియజేస్తుంది. And it will also reveal things that will take place in the future. భవిష్యత్తులో జరగబోయే వాటిని కూడా ప్రవచనం తెలియజేస్తుంది. God will speak to you personally through this prophecy. ఈ ప్రవచనం ద్వారా దేవుడు వ్యక్తిగతంగా మాట్లాడతాడు. You must have ear to hear. వినడానికి నీకు ఆ చెవులు ఉండాలి. You must believe with your heart. అను నీ హృదయంలో దాన్ని నమ్మాలి. Please study your Bible to 1 Timothy chapter 4 verse 14. 1 Timothy 4:14 చూడండి. Paul is saying here. ఇక్కడ పౌలు చెప్తున్నాడు. Neglect not the gift that is in thee, which was given thee by prophecy with the laying on of hands of the presbytery. పెద్దలు హస్త నిక్షేపణము చేయగా ప్రవచనం మూలమున నీకు అనుగ్రహింపబడిన నీలో ఉన్న వరమును ఆలక్ష్యము చేయకము. వాట్ పౌల్ ఇస్ సేయింగ్ హియర్? ఇక్కడ పౌల్ ఏం చెప్తున్నాడు? నో బై లేయింగ్ అండ్ హ్యాండ్స్ ప్రొఫెసీ కేమ్. ఆ హస్త నిక్షేపణం వల్ల ప్రవచన వరం వచ్చినది. అండ్ ఏ గిఫ్ట్ వాస్ ట్రాన్స్ఫర్ టు తిమోతి. ఆ తిమ పౌలు నుంచి ఆ వరణము తిమోతికి వచ్చింది. సో ప్రొఫెసీ మే రిలీజ్ అనాయింటింగ్ ఆఫ్ గాడ్. ఆ ప్రవచనము ఆ దేవుని యొక్క అభిషేకాన్ని విడుదల చేస్తుంది. ప్రొఫెసీ విల్ రిలీజ్ ద గిఫ్ట్స్ ఆఫ్ ద హోలీ స్పిరిట్. ప్రవచన వరము ఆత్మీయ వరాలను విడుదల చేస్తుంది. ప్రొఫెసీ విల్ రిలీజ్ యు ఇన్ టు యువర్ డెస్టినీ. అది గమ్యం వైపు ప్రవచనం నడిపిస్తుంది. యు మే నాట్ నో వాట్ టు డూ. ఏం చేయాలో నీకు తెలియకపోవచ్చు. యు మే నాట్ నో వే టు గో. ఎక్కడికి వెళ్ళాలో కూడా నీకు తెలియకపోవచ్చు. యు మే నాట్ నో వాట్ బిజినెస్ టు డూ. ఏ వ్యాపారం చేయాలో నీకు తెలియకపోవచ్చు. సీక్ ద లివింగ్ దేవుని వెతకండి. And pray to God. ప్రార్థించండి. God will use his prophets. దేవుడు తన ప్రవక్తలను వాడుకుంటాడు. Through prophets, personal prophecy will come to you. ప్రవక్తల ద్వారా నీకు వ్యక్తిగత ప్రవచనం వస్తుంది. And he will tell you what is his plan for you. ఆయన చిత్తం ఏదో నీకు ఆయన తెలియజేస్తాడు. He will tell you where to go and where not to go. ఎక్కడికి వెళ్ళాలి ఎక్కడికి వద్దో ఆయన తెలియజేస్తాడు. When you believe in personal prophecy, you will never be defeated. ఎప్పుడైతే వ్యక్తిగత ప్రవచనాన్ని పొందుకు నమ్ముతావో అప్పుడు ఎప్పుడు కూడా నువ్వు ఓడిపోవు. If you believe, shall
and say hallelujah. Hallelujah. Paul was praying to God. ఆ పౌలు దేవునికి ప్రార్థిస్తున్నాడు. Paul knew that God called him into full time ministry. ఆ full time ministry కోసం పౌలుని దేవుడు పిలిచాడని ఆయనకి తెలుసు. But he don't know where to go. కానీ ఎక్కడికి వెళ్ళాలో కూడా తెలియడం లేదు. He don't know what kind of ministry to start. ఎలాంటి పరిచర్యను ఆరంభించాలో తెలియదు. Paul was in the city in the church of Antioch. అంతియొక సంఘములో ఆయన ఉన్నాడు. And one day they were all gathered together. ఒక రోజు అందరూ కూడుకున్నారు. And they were praying to God. వారు దేవునికి ప్రార్థిస్తున్నారు. They were in fasting prayer. వారు ఉపవాస ప్రార్థిస్తున్నారు. But you know what happened? కానీ ఏం జరిగిందో తెలుసా? The spirit of God came upon the prophet. ఆ పరిశుద్ధాత్మ దేవుడు ప్రవక్తల మీదకి వచ్చాడు. And prophet began to prophesy a personal prophecy to Paul. ఆ ప్రవక్త వ్యక్తిగతంగా పౌలుకి ప్రవచిస్తున్నాడు. It is called a personal prophecy. అది వ్యక్తిగతమైన ప్రవచనము. You know what God spoke to Paul? కానీ దేవుడు పౌలుతో ఏ విధంగా మాట్లాడాడు తెలుసా? Please study your Bible to Acts chapter 13 verse 2. అపొస్తల కార్యము 13:2 చూడండి. As they ministered to the Lord and fasted, the Holy Spirit said to them, separate me Barnabas and Saul to the work whereunto I have called them. వారు ప్రభువును సేవించుచు ఉపవాసము చేయుచుండగా పరిశుద్ధాత్మ నేను బర్నబాను పౌలును పిలిచిన పని కొరకు వారిని నాకు ప్రత్యేక పరచుడని వారితో చెప్పాను. What is this? ఏంటిది? It is a personal prophecy. ఇదే వ్యక్తిగత ప్రవచనము. Even person like Paul needed personal prophecy. కానీ అపొస్తలుడైన పౌలుకు కూడా వ్యక్తిగత ప్రవచనం అవసరమైంది. Then how much more do you need? అది నీకెంత అవసరము? You need so much more. నీకు ఇంకా ఎక్కువ కావాలి. So God used prophet to release a personal prophecy to Paul. దేవుడు ప్రవక్తను వాడుకొని వ్యక్తిగత ప్రవచన కొరకు పౌలుకు వ్యక్తిగత ప్రవచన కొరకు ప్రవక్తను వాడుకున్నాడు. హల్లెలూయా. హల్లెలూయా. What God said to Paul? ఇక్కడ పౌలుకు దేవుడు ఏం చెప్పాడు? Set apart for me Paul and Barnabas. బర్నబాను పౌలుని ప్రత్యేక పరచుడి అని. This is when his missionary journey has began. ఆ విధంగా మిషనరీ ప్రయాణం జరిగింది. This is when his apostle ministry has begun. అపొస్తల పరిచర్య ఈ విధంగా ఆరంభమైంది. Ladies and gentlemen, సహోదరి సహోదరులారా, personal prophecy will release you into your destiny. వ్యక్తిగత ప్రవచనము నీ గమ్యాన్ని తెలియజేస్తుంది. It will tell you of God's plan for you. దేవుని చిత్తం ఏంటో నీకు తెలియజేస్తుంది. Don't try to do your own things. అని సొంతగా ఏది ప్రయత్నించుకు. You will fail. అను ఓడిపోతావు. If you try to do your own business, you will fail. నీ సొంత బిజినెస్ నువ్వు సొంతగా చేయాలనుకుంటే నువ్వు ఓడిపోతావు. If you go according to your own plans, you will fail. అని సొంత ఆ ప్లాన్ల బట్టి నువ్వు వెళ్తే దాన్ని ఓడిపోతావు. Listen to God. దేవుని మాట వినండి. Receive personal prophecy. వ్యక్తిగత ప్రవచనం పొందుకోండి. And God will tell you what to do. దేవుడు ఏం చేయాలో నీకు చెప్తాడు. Go accordingly. దాని ప్రకారం వెళ్ళండి. God's favor will come upon you. దేవుని అనుగ్రహం నీ మీదకి వస్తుంది. His anointing will empower you. ఆయన అభిషేకం నిన్ను బలవంతుని చేస్తుంది. Every chain will be broken in the name of Jesus. ప్రతి సంకెళ్ళు యేసుక్రీస్తు నామన తెగిపోతాయి. Direction will come to you. నీకు గమ్యం ఏంటో తెలియజేస్తుంది. If you believe, shout and say hallelujah. నీ నమ్మినట్లయితే గట్టిగా హల్లెలూయా అని చెప్పండి. Jesus spoke to John. యేసు యోహానుతో మాట్లాడాడు. And he said that Peter will be going to crucifixion. ఆ పేతురు సిలువ వేయబడతాడని చెప్పాడు. In the old age he will be crucified on the cross. ముసలి వయసులో అతడు సిలువ మరణం పొందుతాడని చెప్పాడు. That was a personal prophecy. అది వ్యక్తిగత ప్రవచనము. Exactly same thing happened. అదే విధంగా జరిగింది. In the old age Peter was crucified up and down. ముసలి వయసులో పేతు తలక్రిందులుగా సిలువ వేయబడ్డాడు. And the personal prophecy came into will do what you say. అది ఏం చెప్తున్నావు దాని ప్రకారం నేను చేస్తాను అన్నాడు. What was he saying? దాని ఫలితం ఏంటో తెలుసా? He cast so many fishes. అతడు చాలా చేపలు పట్టాడు. When you listen to personal prophecy, you will have results. ఎప్పుడైతే వ్యక్తిగత ప్రవచనాన్ని వింటావో నీకు ఫలితాలు ఉంటాయి. God will do wonders for you. నీకోసం దేవుడు అద్భుతాలను చేస్తాడు. The Samaritan woman was at the well. ఆ సమరయ స్త్రీ అక్కడ బావి దగ్గర ఉన్నది. Jesus came to the well and asking her to give some water. యేసు ఆ బావి దగ్గర నిలబడి తాగడానికి కొన్ని నీళ్లు ఇవ్వమని అడిగాడు. Finally he said, you have five men. ఆ చివరికి ఆమె చెప్పింది నీకు ఐదుగురు భర్తలు ఉన్నారు అని.
she was shocked. ఆమె చాలా షాక్ అయింది. What was that? అదేంటిది? It was a personal prophecy. అది వ్యక్తిగత ప్రవచనము. And after personal prophecy, what happened? ఆ వ్యక్తిగత ప్రవచనం తర్వాత ఏం జరిగింది? She was completely changed. ఆమె పూర్తిగా మారిపోయింది. She went into the village. ఆమె విలేజ్ లోకి వెళ్ళింది. She said to all the people. ప్రజలందరికీ ఈ విషయాన్ని చెప్పింది. Please come and listen to meet the man. ఆ నేను ఎవరిని కలుసుకున్న వ్యక్తిని వచ్చి చూడండి అంది. He told me about everything I am doing. అదే చేస్తున్న ప్రతిదాని గురించి ఆయన చెప్పాడు అంది. What is that? ఇదేంటిది? It was a personal prophecy. ఇదే వ్యక్తిగత ప్రవచనము. Ladies and gentlemen. సహోదరి సహోదరులారా. Personal prophecy may reveal some secrets in your life. ఆ వ్యక్తిగత ప్రవచనము మీ జీవితంలో రహస్యాలను తెలియజేస్తుంది. Oh, don't despise the prophecy. ఆ ప్రవచనం నిర్లక్ష్యం చేయకండి. Believe in the prophecy. ప్రవచనం నమ్మండి. If there are some things you need to make changes. ఏదైనా మార్పులు చేసుకోవాలనుకుంటే మార్పులు చేసుకోండి. God will do wonders for you. దేవుడు మీ కోసం గొప్ప అద్భుతాలను చేస్తాడు. If you believe, shout and say hallelujah. Hallelujah.